హలో వ్యూవర్స్, వెల్కమ్ టు తెలుగు మంత్ర. గొంతు నొప్పి, జలుబు, దగ్గు వర్షాకాలంలోనూ చలికాలంలోనూ బాగా వేధించే సమస్యలు జలుబు, దగ్గు. వర్షాకాలం వస్తే చాలు అప్పటి వరకు ఎక్కడ ఉంటుందో తెలియదు కానీ ఒక్కసారిగా వచ్చి పట్టేస్తుంది జలుబు. పిల్లలు స్కూలుకు వెళ్లే వరకు బాగానే ఉంటారు, కానీ తిరిగి ఇంటికి వచ్చేటప్పటికి నీరసంగా వస్తారు. జలుబు అంటుకోగానే ఒకటే ఒళ్ళు నొప్పులు, గొంతు, తలనొప్పి, జలుబు, జ్వరం ఈ లక్షణాలన్నీ ఒకేసారి కనిపిస్తాయి. కొందరికి ఒకటే తుమ్ములు, మరికొందరికి దగ్గు కనిపిస్తూ ఉంటుంది. పెద్దవాళ్లైతే ఏదో ఒక విధంగా తట్టుకుంటారు, కానీ పిల్లలు నీరసించిపోతారు. ఒకరి నుంచి ఒకరికి వెంటనే వ్యాపించే ఈ జలుబు, దగ్గు, గొంతు ఇన్ఫెక్షన్ సమస్యల నుంచి పెద్దలు, పిన్నలు ఉపశమనం పొందాలంటే హోమ్ మేడ్ టిప్స్ పాటిస్తే సరిపోతుంది. ఇంట్లో ఉండే కొన్ని పదార్థాలతో వాటి నుంచి ఉపశమనం పొందవచ్చు. అదెలాగో ఈ వీడియోలో తెలుసుకుందాం. వాము. పొడి దగ్గు పగటి కంటే రాత్రి సమయంలో ఎక్కువ ఇబ్బంది పెడుతుంది. నిద్ర పట్టనివ్వకుండా ఉక్కిరి బిక్కిరి చేస్తుంది. నిద్రించడానికి ముందు చిటికెడు వామును నలిపి దవడన పెట్టుకుని చప్పరించాలి. ఇలా చేయడం వల్ల దగ్గు అదుపులోకి వస్తుంది. తులసి. జలుబు, దగ్గు ఎక్కువగా ఉన్నప్పుడు ఉదయం పూట తులసి ఆకుల్ని నమలాలి. వీలైతే నీళ్లలో వేసి మరిగించి కషాయంగాను తీసుకోవచ్చు. తులసి కషాయం కఫాన్ని నివారించి ఉపశమనాన్ని కలిగిస్తుంది. వింటర్లో జలుబు, దగ్గు నివారించి హోమ్ మేడ్ నేచురల్ డ్రింక్. దాల్చిన చెక్క. ఇందులో వైరస్, బ్యాక్టీరియా, ఫంగస్ లను ఎదుర్కొనే గుణాలు అధికంగా ఉంటాయి. జలుబు నుంచి ఉపశమనం లభిస్తుంది. దాల్చిన చెక్క పొడిలో తేనె కలిపి చప్పరించాలి. ఇలా రోజుకు 2-3 సార్లు తీసుకుంటే మంచి ఫలితం ఉంటుంది. అల్లం. దీనిలో యాంటీవైరల్, ఫంగల్ గుణాలు అధికం. దగ్గు, గొంతు నొప్పి వంటి వాటిని అదుపు చేస్తుంది. అల్లం సన్నగా తరిగి నమలడం లేదంటే అల్లం టీ తీసుకోవడం వల్ల ఫలితం ఉంటుంది. తేనె. వంటింటి ఔషధాల్లో తేనె కూడా ఒకటి. అల్లం లేదంటే నిమ్మ రసంలో తేనె కలిపి తీసుకోవాలి. అతిగా కాకుండా పరిమితంగా తీసుకోవడానికి ప్రాధాన్యం ఇవ్వాలి. తేనె, నిమ్మరసం రోగ నిరోధక శక్తిని పెంచుతాయి. 2 నెలల్లో 30 కేజీల పైన బరువు తగ్గాలా? జస్ట్ ఈ సులభమైన పద్ధతిని అనుసరించండి. పడుకునే ముందు ఇది తినండి. జిమ్ కు వెళ్లకుండా 3 వారాల్లో 25 కిలోలు తగ్గుతారా? మిరియాలు. చిటికెడు మిరియాల పొడికి చెంచా తేనె చేర్చి తీసుకుంటే మంచి ఫలితం ఉంటుంది. దగ్గు తీవ్రత తగ్గుముఖం పడుతుంది. ఇలా ఉదయం పూట మాత్రమే తీసుకుంటే రోజంతా దాని ప్రభావం ఉంటుంది. దగ్గు, జలుబు నుంచి తక్షణ ఉపశమనం కలిగించే పవర్ఫుల్ రెమెడీస్. పసుపు. యాంటీసెప్టిక్ గుణాలున్న పసుపు పలు వ్యాధుల్ని నయం చేస్తుంది. జలుబు, దగ్గు విపరీతంగా బాధిస్తున్నప్పుడు గ్లాసు గోరువెచ్చటి పాలలో చిటికెడు పసుపు వేసుకుని తీసుకుంటే త్వరగా ఉపశమనం కలుగుతుంది. నిమ్మరసం. నిమ్మపండు ఈ సీజన్లో వచ్చే జలుబు లక్షణాలను త్వరగా తగ్గిస్తుంది. వేడి నీళ్లలో నిమ్మరసం కాస్త తేనె కలుపుకొని రోజుకు 2 సార్లు తీసుకోవడం వల్ల శరీరంలో రోగ నిరోధక శక్తి పెరుగుతుంది. జబ్బు నుంచి త్వరగా ఉపశమనం పొందుతారు. ఇలా మన ఇంట్లో దొరికే వస్తువులతో మొదట జలుబు, దగ్గు నివారణ పొందే ప్రయత్నం చేసుకోవాలి. వేడి నీటి ఆవిరి పట్టినా ఉపశమనం కలుగుతుంది. 10 నుండి 15 నిమిషాల పాటు ఇలా ఆవిరి పట్టాలి. ఆ నీటిలో యూకలిప్టస్ ఆయిల్ కలిపితే మరీ మంచిది. శ్వాస సాఫీగా సాగేందుకు ఇది ఎంతో సహాయకారిగా పనిచేస్తుంది.